มื้อนี้เฮามาพูดคุยเรื่องการหารายได้บนเฟซบุ๊กเนาะจ้ะ มีเรียลคนกำลังนิยมเฮ็ดหลายสุดเลย อันดับสองคือสตรีมเนาะ สตรีมนี่ผ่านยาก อุ้ย มื้อเช้านี่ข้อยจะเม้าท์มอยให้ฟัง ข้อยเลื่อนๆๆ ไปเบิ่ง ข้อยเห็นเขาเจ้าเปิดขึ้น อันนี้เว้าเด้ ข้อยเว้า บ่แม่นออกจากปากข้อยเด้ มียายอันหนึ่งเพิ่นบอกว่า เขาเจ้ามีคนผ่าน สามารถผ่านสตรีมได้ แล้วก็ผ่านเรียลได้ เขาเจ้าเฮ็ดจั่งใด เขาเจ้าเฮ็ดมื้อละ 10 คลิป นี่ๆๆ นิ้วมือข้อย หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 มื้อละ 10 คลิป เจ้าฟังบ่ผิด เขาเจ้าเฮ็ดคลิปยาวคือ 2 นาทีแหม 2 นาที ประมาณ 2 นาทีจ้ะ 2 นาทีขึ้น เขาเจ้าเฮ็ดมื้อละ 10 คลิป แล้วฮู้บ่ มันก็จะสตรีมแม่นบ่ คุณคิดอะไรอยู่ แล้วก็เวลาเฮาเฮ็ดคลิปยาวแม่นบ่ เวลาเฮาโพสต์ไป เขาจะบอกให้เฮาทันทีได้เลยจ้ะว่า ให้แบ่งเป็นเฮ็ดคลิปเรียลนำนะ เฮาก็จะได้สตรีมหนึ่ง คลิปเรียลหนึ่ง ถ้าเฮาเฮ็ดมื้อละ 10 คลิป เป็นคลิปสตรีมยาว 2 นาทีนะ เฮาก็ได้คลิปเรียล 10 แล้วก็สตรีม 10 คลิปเรียลเวลาคนมาเบิ่งเนาะ เขาเจ้าก็เลื่อน เลื่อน เลื่อนขึ้นนะจ๊ะ เลื่อนขึ้นเบิ่ง เขาก็จะมาพ้อคลิปของเฮา แล้วเขาเจ้าบ่ต้องเฮ็ดคลิปถึงยอดที่เขาตั้งไว้ มันก็ผ่าน คุณเพื่อนๆ ว่าบ่ เฮ็ดจั่งซี้มันจะสำเร็จบ่ เขาเจ้าว่ามีหมู่เขาเจ้าเฮ็ดมาแล้ว แล้วเขาเจ้าก็เฮ็ดผ่านว่าซั่น พวกเจ้าจะเฮ็ดบ่ล่ะ ลองเฮ็ดเบิ่งบ่ ข้อยอยากฮู้ เม้นมาเด้อ ข้อยก็อยากฮู้คือกันว่า มีผู้ใดผ่านแบบใดแหน่ มื้อเช้าข้อย หมู่เฮาเนาะ เฮาชอบผู้ใด ข้อยก็จะไปส่องเบิ่งนะ เขาเจ้าเฮ็ดจั่งใด อันใดดี ข้อยก็ไปส่องเบิ่งหมดล่ะ พอข้อยไปส่องเบิ่งแล้ว ข้อยก็เลยเอามาถามเพื่อนๆ ว่า บางคนก็บอกว่า เฮ็ดแต่คลิปเรียล เฮาก็ผ่านแล้ว บ่ต้องไปสตงสตรีม เคยเห็นเฮาไลฟ์สดบ่ล่ะ เฮาบ่เคยไลฟ์สดเลย เฮาก็ผ่าน บางคนก็เว้าจั่งซี้นะ เออ จั่งซั้นก็แม่น สมัยก่อน สมัยนี้ มื้อเช้า มื้อเช้าเลย ข้อยเปิดไปพ้อ ข้อยก็เลยมาเว้าต่อ จั่งซี้ เฮาเฮ็ดคลิปยาวกันบ่จ้ะคุณเพื่อน ลองเบิ่งจักเดือนหนึ่ง เอาจักเดือนหนึ่ง มื้อละ 10 คลิป จะหาแนวใดมาเว้ากับหมู่ล่ะทีนี้ มื้อละ 10 คลิป ต่อไปนี้ถ้าข้อยนั่งกินข้าวโดน 2-3 นาทีก็อย่าว่าจั่งซั้นจั่งซี้เด้อ ข้อยจะทดลองเด้อคุณเพื่อนๆ เด้อ เอาทุกวิธีทาง ไม่ด้วยเล่ห์ก็เอาด้วยกล ไม่ด้วยมนต์ก็เอาด้วยคาถา โอ้ย หัวใจคนชาวเรียล รักเพื่อนๆ ทุกคนนะคะ ถ้าเข้ามาดูก็ขอบคุณมากนะคะ ที่มาเป็นเพื่อน และมาให้กำลังใจตลอดเลย วันนี้นางทำงานค่ะ เห็นสิ่งดีๆ ก็เอามาถามมาเว้ากับเพื่อน คุณเพื่อนๆ คิดจั่งใดเม้นมาแหน่ อยากฮู้จ้า บ๊ายบาย เลิฟๆ